탔어. 저 또라이는 천재나. 오늘도 나갔다가 조금 사오긴 했는데 저번에 먹었던 팝콘을 사러 가려고 했는데 너무 멀더라고요. 그래서 가까운데 킴스클럽이 있어가지고 거기에서 이거 팝콘, 카라멜 팝콘 그거가 1,790원인가? 그렇게 해서 되게 저렴하게 또 샀어요. 그리고 내일은 오빠도 저도 출근이라 뭔가 밥할 시간이 그렇게 여유있지 않을 것 같아서 내일 한번 먹어보려고 이거 세일하길래 커리 사봤어요. 얘도 1,990원, 얘도 1,990원. 이렇게 해서 4,000원 정도에 이렇게 두 개 샀고, 그리고 이거 소세지 딱 한 번 먹을 양으로 되게 조금 들어있더라고요. 그래서 소야 볶음 해 먹으려고 이것도 하나 샀어요. 이거는 1,290원인가? 그리고 진짜 안 사려고 했는데 유리컵을 너무 사고 싶은 거예요, 요새. 그래가지고 뭐에 홀린 것처럼 모던하우스에 갔다가 사왔어요. 유리컵. 또 유리컵을 조금 디자인이 있고 그러면 내열 유리가 아닌 경우가 많더라고요. 그래서 내열 유리인 걸로 사려고 했더니 다 이렇게 그냥 아무 무늬 없는 이런 거였어. 근데 커피 같은 거 담으면 이렇게 아무 무늬 없는 게 더 예쁘겠죠? 그래서 이거 이렇게 두 개. 그리고 이렇게 긴 거 이렇게 두 개, 이거 두 개, 이거 두 개 해서 4개 샀어요. 그래서 얘는 370ml, 요거는 400ml예요. 그래서 이렇게 4개 샀어요. 원래 모던하우스도 세일을 좀 자주 하는 것 같긴 한데 언제 할지 모르니까 그냥 나간 김에 샀고, 그리고 집에 컵이 많은데 이게 제 욕심으로 사는 것 같아가지고 양심상 컵은 제 개인 용돈으로 샀어요. 장 본 거는 이제 생활비로 하고. 요 뚱뚱한 게 4,900원, 이게 3,900원이에요.
먹어도 돼요? 네. 이거 오늘 마트 가니까 더 싸? 아니? 아 편의점 가니까 정가가 하나에 4,700원이더라. 왜 이거 삼촌 얼마 맛있다. 맛있어? 음. 편의점에서 4,700원에 이제 2 플러스 1이었어. 그럼 3개에 한 9,000원 얼마 하는 거겠지? 좀. 맛있다. 근데 걔가 더 맛있을 것 같아. 맛있는지. 먹어. 오빠는 그거 먹어봤어. 이거 되게 짭짤하다. 약간 치즈 맛 나 이거. 둘 다 맛있는데 근데? 오빠가 나오겠다. 안녕하세요. 감사합니다. 이거는 바나나랑 배랑 우유 살짝 넣어서 갈은 거예요, 얼음이랑. 여기 들어올 때 가전 샀을 때 사은품으로 믹서기랑 뭐 이런 거 받았는데 그때가 5월인가 6월인가 그랬는데 이제 와서 처음 믹서기 써봤어요. 근데 이제 과일을 뭐 깎아서 챙겨 먹기 귀찮을 때도 있고 이러니까 이렇게 갈아서 먹으면 좋더라고요. 오늘 제가 운전 연수를 하고 와가지고 지금 1시 반인가 그런데 늦게 점심을 먹고 있어요. 제가 면허 딴 지는 진짜 오래됐거든요. 근데 장롱 면허여가지고 연수를 안 받으면 할 수가 없는 상황이라 오늘 처음 연수를 받았어요. 생각보다 할 만한 것 같긴 한데 근데 아직 무서워가지고 오늘은 강사님이랑 같이 했으니까 한 건데 나중에 혼자 할 생각하면은 엄두가 안 나요. 아직 10시간에 하는 거를 신청해서 했는데 3일에 나눠서 하거든요. 그래서 오늘이 제일 적은 시간을 했고 이제 내일 모레부터 이틀 동안 할 건데 잘할 수 있겠지 뭐. 맛있다. 햄이 따로 지금 없어가지고 비엔나 소세지 있길래 이렇게 잘라서 넣었거든요.
ては事件に巻き込まれたというわけではないんです。はあ、勘弁してほしいわ。失踪なんて。失踪した原因に何か心当たりはありますか？いいえ、担当していた会社の数そんなに多くはありませんよ。20社ほどです。少ない方です。もう決まっています。彼には銀行員としての資質に欠けるものがあった。その上、彼はもう一つ問題を抱えてまして。もう一つ、そんな過保護な母親、誰かがガツンと言えばいいじゃないですか。言えるもんならとっくに言ってますよ。보충해주는 다림표 육새는 어떤 비법이 들어가는 걸까요? 추울 수도 있는데. 괜찮아. 그러니까 저쪽이야 아니면 이쪽? 글쎄, 어디가 더 따뜻할 그나마 덜 추울까? 어떻게 구워? 불 붙는 거 아니야? 따뜻하다. 응. 네 스타일이야. 탔나? 오!